సో గాయ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మీకు టైపింగ్ టెస్ట్ సర్టిఫికేట్ ఎలా రావాలో నేను చెప్పబోతున్నాను. సో కేర్ఫుల్గా వాచ్ చేయండి నా వీడియోని. ఇక్కడ రాటా టైప్ అని క్లిక్ చేయండి. సెర్చ్ చేసిన తర్వాత మీకు ఫస్ట్ ఒక లింక్ కనబడుతుంది. ఆ లింక్ని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఒక పేజ్ ఓపెన్ అవుతుంది. అక్కడ పైన స్క్రోల్ చేశారంటే టైపింగ్ టెస్ట్ అని కనబడుతుంది. అక్కడ క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ టేక్ ఏ టైపింగ్ టెస్ట్ అని కనబడుతుంది. అక్కడ క్లిక్ చేయండి. దాంతో స్టార్ట్ టైపింగ్ నౌ అని క్లిక్ చేయండి. సో మీ టైపింగ్ మీరు మొదలెట్టండి. ఆఫ్టర్ టైపింగ్ కంప్లీట్లీ మీరు ఒక 2 సెకండ్స్ వెయిట్ చేశారంటే మీకు ఒక పేజ్ ఓపెన్ అవుతుంది. సో చూస్తారుగా మీ టైపింగ్ సర్టిఫికేట్ అనేది ఇక్కడ ఇలాగా డిస్ప్లే అవుతుంది. సో ఇది మీరు డౌన్లోడ్ కూడా చేసుకోవచ్చు. సో ఈ విధంగా మీ టైపింగ్ సర్టిఫికేట్ అనేది మీకు వచ్చింది. సో ఈ వీడియో నచ్చినట్టు ఖచ్చితంగా లైక్ చేయండి అండ్ షేర్ చేయండి అండ్ కమెంట్ చేయండి. సో మీరు లైక్ చేయడం వల్ల నాకు కొంచెం సపోర్టింగ్ అవుతుంది. సో డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.